Chittur Polisla, Vahanatanikilalo, Barhietuna, Sumaru Yape Lakshala Viluva Chese, Karnataka Madhyam no Swadhinam Cheskuni, Arugur Nindithilnu Arrest Chesamani, Alage Vari Vaddanunchi, Okalari, Okakaru, Rent Motor Cycle Lanu, Swadhinam Cheskunatlu, SEB ASP Rishant Reddy Telparu. Chittur Jilla SP Senthil Kumar Adesala Merku, SEB ASP Rishant Reddy Netrutvamlo, Chittur SDPO Sudhakar Reddy Sviya Parivekshanalo, Itara Rashtrala Nundi Madyam Akrama Ravana Mariyu, Akrama Amakala Kattadiki Pratyekamaina Brundalu Erpatu Chesi, Nirantaraniga, Tanikhilu Cheyadam Jarugutundi. Ee Karyacharanalo Bhaganga, Rabadina Kachitamaina Samacharam Merku, Tavanampalli SI Rajasekhar Mariyu, Sibbandi Kalisi, Tavanampalli Mandalam, Gajulapalli Gramamloni, Anjaneya Swami Vigraham Vadda, Vekuva Jamu Nundi Vahanalu Tanikhilu Chepattaru. Indulo Bhaganga, Bangaru Palyam Vaipu Nundi, Rendu Motor Cycle Naluguru Vyaktulu Ativeganga Ravadamto, Anumanamto Api Varini Vicharistundaga, Antulone Oka Karu Mariyu Oka Aishar Lari, Okadani Venuka Okati Vastu Unnayi. Deento Vahanamlo Unnavaru Vahanala Taniki Chestundadani Gamaninchi, Tama Vahanalanu Vadili, Naluguru Vyaktulu Paripoga, Aishar Lari Lo Undina Iddaru Vyaktulanu Pattukoni Taniki Chesaru. Ee Tanikilo Karlu Akramanga Tarlistunna Karnataka Rashtraniki Chendina, 20 Kesula 960 Madyam Bottlelanu Mariyu, Aishar Lari Lo Akramanga Tarlistundaga, Karnataka Rashtraniki Chendina, 303 Kesulu, 14544 Madyam Bottlelu, Mariyu Itara Brandlu Rakaluku Chendina, 105 Kesula Madyam Bottlelu Swadhinam Chesukunnaru. Mottam Prastuta Market Viluva Sumaru 50 Lakshala Rupayalani, Nindithulu Upayoginchina Lari, Karu Oka Motor Cycle Nu Swadhinam Chesukunnaru. Veeripai Tapanampalle Police Station Lo Kesu Namodu Kabadi, Daryaptu Konasagutundani, Pararilo Unna Itara Muddayilanu Twaralo Arrest Cheyadam Jarugutundani Policelu Telipaaru. Akrama Madhyam Sambandhinchi, Tarvata, Akramanga, Sand Tarlinchadam Sambandhinchi Kuda, SEB ane oka Pratyekamaina Vibhagam Chesi, Rashtra Prabhutvam form cheyadam jarigindi, idi gata samvatsaramlo jarigindi, prati jillalo kuda chusetappudu oka additional SP advaryamlo SEB anedi pani chestundi. So ee roju ee SEB advaryamlo local special branch information meeda పెద్ద ఎత్తున నాన్ డ్యూటీ పెయిడ్ లిక్కర్ పట్టుకోవడం అనేది జరిగింది. ఇది కర్ణాటక రాష్ట్రం నుంచి చిత్తూరు జిల్లాకి ఒక లారీలో తరలించినప్పుడు స్పెషల్ బ్రాంచ్ ఇన్ఫర్మేషన్ మీద ఆ వెహికల్ని వచ్చేసి పట్టుకోవడం జరిగింది. ఆ వెహికల్లో ఉన్న వాళ్ళు, తర్వాత పైలటింగ్ చేసిన వాళ్ళని కూడా మేము అరెస్ట్ చేయడం జరిగింది. టోటల్గా 6 ముద్దాయిలను వచ్చేసి మేము కస్టడీలో తీసుకున్నాము. ఆ వెహికల్లో వచ్చిన మద్యమంతా కూడా లెక్క పెట్టినప్పుడు 23,000కి పైన ఈ బాటిల్స్ ఉన్నట్లు మేము గుర్తించాము. 4,100 లీటర్స్ ఆఫ్ ఎన్డిపిఎల్, ఇది ఒక మేజర్ క్యాచ్. మనకి మన జిల్లాలో మాత్రం కాదు, రాష్ట్రంలోనే చూసినప్పుడు ఇట్స్ వన్ ఆఫ్ ది బిగ్గెస్ట్ క్యాచెస్ ఇన్ ది రీసెంట్ టైమ్. సో ఇది ఎలా అంటే, ఈ ముద్దాయిల్ని మేము ఇంట్రాగేషన్ చేసినప్పుడు కర్ణాటకలో ఉన్న ఒక 3 వైట్ షాప్ నుంచి వీళ్ళు దీన్ని లిఫ్ట్ చేసినట్టు మాకు తెలిసింది. వీళ్ళు డైరెక్ట్గా కర్ణాటక నుంచి, అంటే మనకి బెంగళూరు అవుట్స్కర్ట్స్ నుంచి కొంత లిఫ్ట్ చేశారు. తర్వాత కోలార్ జిల్లాలో కూడా వీళ్ళు అక్కడ కర్ణాటక ఆంధ్ర బార్డర్ క్రాస్ చేయకుండా, మనకి అక్కడ మేజర్ చెక్ పోస్ట్ ఉన్నాయి, అక్కడ డైరెక్ట్గా వాళ్ళు క్రాస్ చేయకుండా అక్కడి నుంచి తమిళనాడు హోసూరు మీదుగా తమిళనాడు ఎంటర్ అయ్యి అక్కడి నుంచి మనకి వెల్లూరు మీదుగా వాళ్ళు వచ్చినప్పుడు చిత్తూరు అవుట్స్కర్ట్స్లో వర్డ్స్ పూతలు పట్టుకుపోయినప్పుడు వెళ్తున్నప్పుడు స్పెసిఫిక్ ఇన్ఫర్మేషన్ మీద ఈ లారీని మేము సీజ్ చేయడం అనేది జరిగింది. సో ఈ ముద్దాయిని మేము అరెస్ట్ చేయడం జరిగింది. వీళ్ళు ఇచ్చిన ఇన్ఫర్మేషన్ మీద దీంట్లో మెయిన్గా ఇంకా ముద్దాయి కొంతమంది మేము ఐడెంటిఫై చేస్తాము. వాళ్ళంతా కూడా ఇక్కడ పరారీలో ఉన్నట్టుంది. వాళ్ళ మీద కూడా స్పెసిఫిక్గా ఇన్ఫర్మేషన్ చేసి మేము అది వీళ్ళని వాళ్ళు కూడా అరెస్ట్ చేయడం జరుగుతుంది. ఇప్పుడు సీజ్ చేసిన ఈ లిక్కర్ ఎన్డిపిఎల్ టోటల్ విలువ చూసేటప్పుడు అరౌండ్ 50 lakhs. ఓకే, ఇప్పుడు మనకి ఎందుకు ఈ క్రాస్ బార్డర్ మూమెంట్ ఆఫ్ లిక్కర్ జరుగుతుందంటే, యాస్ యువర్ ఒక ఇప్పుడు కర్ణాటక మద్యం అనేది కన్సిడరబుల్లీ లోయర్ ఇన్ కాస్ట్ కంపేర్ టు లిక్కర్ విచ్ ఈస్ సోల్డ్ ఇన్ ఏపీ. తర్వాత కొన్ని పర్టికులర్ బ్రాండ్ వచ్చేసి డిమాండ్ కొద్దిగా ఎక్కువ ఉంది కర్ణాటక బ్రాండ్. అందువలన ఈ ప్రైస్ డిఫరెన్షియల్ అండ్ డిమాండ్ దీన్ని క్యాపిటలైజ్ చేసుకొని కొందరు ఇలాంటి అక్రమ రవాణా చేస్తున్నట్టు మాకు ఇన్ఫర్మేషన్ ఉంది. దాని మీద మేము కంటిన్యూస్గా నిఘా పెడుతున్నాము. దాని ఒక భాగంగానే ఈరోజు మేము ఇది పట్టుకోవడం జరిగింది. రెగ్యులర్గా కంటిన్యూస్గా ఎప్పుడు ఎస్ఈపి ఫామ్ అయిందో, ఈవెన్ ఎల్ ఇయర్ ఆల్సో
బేసిక్ బేస్డ్ ఆన్ స్పెషల్ స్పెసిఫిక్ ఇన్ఫర్మేషన్ మేము ఈ అక్రమ రవాణా ఈ లిక్కర్ ఎన్డీపీఎల్ అక్రమ రవాణా మీద చాలా చాలా స్ట్రిక్ట్గా యాక్షన్ తీసుకుంటూ ఉన్నాము. సో ఎస్సీబి ఫామ్ అయిన తర్వాత ఇంకా కూడా ఫోకస్డ్గా మంచి రిజల్ట్స్ మంచి ఫలితాలు వస్తున్నాయి. మనకి లాస్ట్ 1 ఇయర్ మాత్రం చూసినప్పుడు ఈ నంబర్ ఆఫ్ కేసెస్ బీయింగ్ రిజిస్టర్డ్ అండ్ ది క్వాంటిటీ ఆఫ్ ఎన్డీపీఎల్ లిక్కర్ సీజ్ చూసేటప్పుడు ఆల్మోస్ట్ 6 to 7 times వచ్చేసి అది పెరిగింది. ఇది ఒక ఇట్ ఈస్ థ్యాంక్స్ టు ఎస్సీబీ అండ్ ఇట్స్ ఆఫీసర్స్. సో వాళ్ళందరినీ